ރާއްޖޭގަ ޖިނާއީ ތަޙްޤީޤު ކުރުމުގެ ބާރު ލިބިފައިވާ ފަރާތަކީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސް. ރާއްޖޭގެ ފުލުހުންނަކީ ތަޙްޤީޤުތަކުގަ އާދައިގެ ބަޔެކޭ ދެންނެވޭކަށް ނެތް. ތަފާތު މައްސަލަތަކުގަ ބޮޑެތި ކުރިއެރުންތައް ހޯދާފަ އެބަހުރި. ޚާއްޞަކޮށް ފުލުހުންގެ ތަޙްޤީޤު ޓީމާ އޭގެ ތެރޭގަ ހިމެނޭ އިންޓެލިޖެންސް ޓީމާ ފޮރެންސިކް ޓީމަކީ ވެސް ކަމުގެ ތަޖުރިބާޔާ އިލްމާ ހުނަރު ލިބިތިބި ގާބިލް ބައެއް. މި ބީދައިން ރާއްޖޭގަ ހިނގާ ބޮޑެތި ކަންތައްތަކުގަ ފުލުހުންގެ ބަހަކަށް ވެފަ އޮންނަނީ ވަރަށް ޚާއްޞަ ކަމެއް ދީގެން އެ ހިނގި ކަމެއްގެ ހަގީގަތް ދެނެގަތުމަށްޓަކާ މަސައްކަތް ކުރާ ކަމަށް. ފުލުހުންގެ ބަހުންނަމަ، ކަމެއް ދެނެގަތުމަށް ނުފުރޮޅާ އެއްވެސް ގާކޮޅެއް ނުބާއްވާނެ. ރާއްޖޭގެ ނޫސްވެރިޔަކު ގެއްލުނުތާ މިއަދަށް މިވީ 17 ދުވަސް. ނޫސްވެރިޔަކަށް ވުމަށްވުރެ ބޮޑަށް ގެއްލިގެން މިއުޅެނީ ދިވެހި ރައްޔިތެއް. ދިވެހިންގެ ތެރެއިން ވާ ދިވެހިންގެ އަޚެއް. ހާދިސާ ހިނގާގެން މިއުޅެނީ ކުޑަކުޑަ ގައުމެއްގަ، ކުޑަ އާބާދީއެއްގެ ތެރޭގަ. އަޖާބަކީ ފުލުހުން އެކަމަށް ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ކުރިޔަށް ގެންދާ ތަޙްޤީޤުގެ އިތުރުން ގެއްލިފައިވާ އަޙްމަދު ރިލްވާންގެ އާއިލާއިން މުޅި ހުޅުމާލޭގަ އެތައް ފަހަރަކު އަތްފުނާ އަޅާފިކަން. ނޫސްވެރިންގެ ޓާސްކްފޯހަކުން ލައްކަ ބެލުންތައް ބަލާފިކަން. މިހާތަނަށް އަދި ރިލްވާނެއް ނުފެނޭ. ވީގޮތެއް ވެސް ނޭނގެ. ކަންކަން ހޯދާ ލިބެންހުރި މައުލޫމާތު ވެރިފައިކޮށް، އާއްމުންނަށް ގެނެސްދިނުމުގަ ރާއްޖެ ޓީވީއާ ރާއްޖެ އެމްވީގެ ނޫސްވެރިން ވެސް ކެނޑިނޭޅި ދަނީ މަސައްކަތް ކުރަމުން. ޚާއްޞަކޮށް ކިތަންމެ ދަތިވި ނަމަވެސް، އަދި ކިތަންމެ އުނދަގޫވި ނަމަވެސް، އިންވެސްޓިގޭޓިވް ޖާނަލިޒަމްގެ ތެރެއިން މިކަމުގެ ތެރޭގަ ފީނެން އޮތް މިންވަރަކަށް ފީނޭތޯ ދަނީ ކުރެވެން ހުރި މަސައްކަތްތަކެއް ކުރަމުން. މިކަމުގެ ތެދު މައުލޫމާތު ހޯދާ އާއްމުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ރާއްޖެ ޓީވީން އަބަދުވެސް މަސައްކަތް ކުރަމުން އެބަ ގެންދާ. އެގޮތުން އިންވެސްޓިގޭޓިވް ޖާނަލިޒަމްގެ ތެރެއިން ކިތަންމެ ދަތިވި ނަމަވެސް، އަދި ކިތަންމެ އުނދަގޫވި ނަމަވެސް، ރާއްޖެ ޓީވީން މަސައްކަތް މިކުރަނީ ރިލްވާނާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހޯދާ އާއްމުންނާ ހަމަޔަށް ގެނެސްދިނުމަށް. އެގޮތުން މިފަހަރު މި ރިޕޯޓުގަ މި ބަލާލަނީ ރިލްވާން ހޯދުމުގަ ތަޙްޤީޤީ ލެންސަކުން މައްސަލަޔަށް ނަޒަރު ހިންގާލާއިރު ފެނުން އެކަށީގެންވާ ކަންތައްތަކުގެ ވާހަކަ. މިއީ ރޮކެޓް ސައިންސެއް ނޫން. މިއީ މިކަމަށް ޝައުގުވެރިކަމުގެ ނަޒަރަކުން މަސައްކަތްކޮށްފިނަމަ ހޯދޭނެ މައުލޫމާތު. ޓެކްނޮލޮޖީއާ މުވާސަލާތީ ވަސީލަތްތަކުގެ ތަޖުރިބާކާރުންނާ ތަޙްޤީޤު ކުރުމުގެ ތަޖުރިބާކާރުންގެ ވާހަކަތަކުން ރިލްވާން ހޯދުމަށް ދިވެހި ފުލުހުންނަށް ކުރެވެން ހުރި ފުރުސަތުތައް މަދެކޭ ދެންނެވޭކަށް ނެތް. ރިލްވާންގެ ފޯނުގެ މުއާމަލާތްތައް ބެލުން. ރިލްވާން ގެއްލުނީ ކޮންކަހަލަ ފޯނެއްތޯ ބެލިދާނެ. އަދި އޭނާ ބޭނުން ކުރަމުން ދިޔައީ ކޮން ނެޓްވޯކެއްގެ ސިމްއެއްތޯ ބެލިދާނެ. އެއަށްފަހު އެ ފޯނުން ކޮށްފައިވާ އެންމެ ފަހުގެ މުއާމަލާތްތައް ބެލިދާނެ. އެގޮތުން ފޯނުން ކޮށްފައިވާ 3 މަހާ 6 މަހާ ދެމެދުގެ ހުރިހާ މުއާމަލާތަކީ ރެކޯޑު ކުރެވިފަ ހުންނާނެ ތަކެތި. އޭގެ ތެރޭގަ ފޯނު ކުރުމާ، އެސްއެމްއެސް ކުރުމާ، އެމްއެމްއެސް ކުރުން އަދި އިންޓަނެޓް ބޭނުންކޮށްގެން ވައިބަ ފަދަ ތަކެއްޗަކީ ޚިދުމަތްދޭ ފަރާތުން ރެކޯޑު ނުކުރެވޭ ގޮތަށް ދެވޭނެ އެއްޗެއް ނޫން. އެކަން ޔަގީންވާ ހެއްކަކީ ދިރާގު ވިޔަސް އަދި އުރީދޫ ވިޔަސް، މީހަކު އެތަނަކުން ލިބިގަންނަ ފޯނުގެ ޚިދުމަތާ ޑޭޓާ ޔޫސޭޖްގެ ޚިދުމަތަށް އެއްވެސް އުނި އިތުރެއް ނުގެނެސް ބިލްކޮށް ފައިސާ ނެގެނީ އެ ރެކޯޑުތަކަށް ބަލާގެންކަން. އަދި މި ތަކެއްޗަކީ އެ މީހެއްގެ ފޯނުން ޑިލީޓް ކުރިޔަސް ރިކަވަ ކޮށްގެން ހޯދޭނެ ތަކެތި. ފުލުހުންނަށް އެ ތަކެތި ބެލިދާނެތަ؟ ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ މުވާސަލާތީ ޚިދުމަތްދޭ އެއްވެސް ބަޔަކަށް އެމީހުން އެދޭ ޚިދުމަތް އެ ގައުމުގެ ސަލާމަތީ ބާރުތަކަށް މޮނިޓަ ނުކުރެވޭ ގޮތަކަށް ދުލެއް ނުކުރޭ. ރާއްޖޭގަ މި ޚިދުމަތް ރެގިއުލޭޓް ކުރާ ފަރާތަކީ މޯލްޑިވްސް ޓެލެކޮމިއުނިކޭޝަން އޮތޯރިޓީ. މީ ސީދާ ސަރުކާރުގެ ބާރުގެ ދަށުގައިވާ ސަރުކާރުގެ މުއައްސަސާއެއް. ފުލުހުންނާ ސިފައިންނަކީ ޤައުމުގެ ސަލާމަތީ ބާރު. މިއީވެސް ސަރުކާރުގެ ތެރޭގަ ހިމެނޭ ދެ މުއައްސަސާ. އެހެންކަމުން ޤާނޫނެއްގަ ލިޔެފަ ނެތަސް، އެ ހުރިހާ ބާރެއް އެވަނީ ސަލާމަތީ ބާރުތަކަށް ލިބިދީފަ. އެހެންކަމުން ރާއްޖޭގަ ކުރެވޭ މުވާސަލާތީ އެއްވެސް މުއާމަލާތަކީ ގައުމުގެ ސަލާމަތީ ބާރުތަކަށް މޮނިޓަ ނުކުރެވޭ ގޮތަށް ގާއިމްކޮށްފަ ހުންނާނެ އެއްޗެއް ކަމަކަށް ނުބެލެވޭ. އަދި ބައެއް ކަންކަން ހޯދުމުގަ މިހާރުވެސް ފުލުހުން ގެންދަނީ އެ ވަސީލަތް ބޭނުން ކުރަމުން. ފުލުހުން ވަނީ އެގޮތުން ތަފާތު ކޭސްތަކުގެ ހަގީގަތް ހޯދާފަ. އެހެންކަމުން ފުލުހުންގެ އަތުގަ މި ކެޕޭސިޓީ ހުރިކަން ދޭހަވޭ. ފުލުހުންނަށް މިފަދަ ތަޙްޤީޤެއްގަ ފޯނުތަކުގެ މުއާމަލާތް ބެލިދާނެތަ؟ ފުލުހުންގެ ތަޙްޤީޤަކީ ކަމެއްގެ ހަގީގަތް ހޯދުމަށް ހިންގޭ ޚާއްޞަ ހަރަކާތެއް. އެކަމުގަ ތަފާތު ވަސީލަތްތަކާ ތަފާތު އުކުޅުތައް ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް، މަސާޖް ޕާލާއެއް ރޭޑު ކުރުމުގަ ފުލުހުންގެ ތެރެއިން ބަޔަކު އެ ޚިދުމަތް ލިބިގަންނަ ކަސްޓަމަރުންނަށް ވާ ފަހަރު އާދޭ. ދެން އޮތީ މިކަމަށް ފޯނުތަކެއް ބެލިދާނެތޯ ކުރެވޭ ސުވާލު. ދުނިޔޭގަ މިފަދަ ތަޙްޤީޤެއްގަ ބޭނުންކުރި މިސާލަކަށް ބަލާލާނަން. މަޝްހޫރު ލަވަކިޔުންތެރިޔާ މައިކަލް ޖެކްސަންގެ މަރާ ގުޅިގެން އޭނާގެ ޑޮކްޓަރުގެ ފޯނުގެ މުއާމަލާތްތައް ވަނީ ބަލާފަ. އަދި އެކަމުގެ ބައެއް ހަގީގަތްތައް ހޯދުމަށް އެއިން ވަނީ އެހީތެރިކަން ލިބިފަ. ރިލްވާންގެ ފޯނުގެ މުއާމަލާތުން ހޯދިދާނެ ކަންތައްތައް. އޭނާއަށް އެއްވެސް ވަރެއްގެ އިންޒާރެއް ނުވަތަ އޭނާ ގެއްލުމަށް މެދުވެރިވެދާނެ ސަބަބަކާ ގުޅޭ މުއާމަލާތެއް ހިންގާފަ ހުރިތޯ ބެލިދާނެ. އަދި އެފަދަ ވާހަކަތައް ދައްކާފައިވާ ފޯނު ނަންބަރުތަކުގެ ވެރިންނަކީ ކޮބައިތޯ ބެލިދާނެ. އެހެން މީހުންގެ ނަމުގަ ނަގާފައިވާ ނަންބަރުތަކެއް ނަމަވެސް، އެ ނަންބަރުތަކުގެ ވެރިންނާ ސުވާލުކޮށް، އެ ނަންބަރު ބޭނުންކުރާ މީހާ ހޯދާ، އެ މީހުންނަކީ މި މައްސަލާގަ ހިމެނޭ ސަސްޕެކްޓެޑް ޕޫލެއްގެ ގޮތުގަ ފާހަގަ ކުރެވިދާނެ. އަދި އެ މީހުން ނުވަތަ އެ ނަންބަރުތަކުން އެރޭ އެއްވެސް މުއާމަލާތެއް ރިލްވާނާ ހިންގާފަ ވޭތޯ ބެލިދާނެ. އަދި އެރޭ އެމީހުން ނުވަތަ އެ ނަންބަރުތައް ރިލްވާނާއެކު އެއް ހިސާބެއްގާ އުޅެފާ ހުރިތޯ މުވާސަލާތީ ވަސީލަތްތަކުގެ އެހީގާ ބެލިދާނެ. މިގޮތުން ރިލްވާނުގެ ފޯނު ބޭނުންކޮށްގެން އެރޭ އޭނާ އުޅުނު މުޅި ރޫޓު ބެލިދާނެ. އެކަން އެނގޭނެ ގޮތަކީ ކޮންމެ ފޯނަކަށްވެސް ޚިދުމަތް ލިބެނީ އެ ފޯނަކާ އެންމެ ގާތުގާ ހުންނަ އެމީހަކު ގެންގުޅޭ ސިމްއަކަށް ޚިދުމަތްދޭ ބައިގެ އޭރިއާ ދަނޑިއެއް މެދުވެރިކޮށް ކަމަށްވާތީ. އެގޮތުން ރިލްވާނުގެ ފޯނަކީ އުރީދޫ ނަންބަރަކަށް ވާނަމަ، އޭނާގެ ފޯނާއެކު އޭނާ އެއްވެސް ތާކަށް ދާނަމަ، އޭނާ އެހުރި އެންމެ ކައިރި ހިސާބެއްގެ އޭރިއާ ދަނޑިއަކަށް އެ ނަންބަރު އަރަމުންދާނެ. އަދި އޭނާ ހުރި ހިސާބެއް ފާހަގަ ކުރެވޭނެ. އެގޮތުން އޭނާ މާލޭގާ ހުރެފާ ހުޅުމާލެއަށް ދެވުމުން އޭނާގެ ނަންބަރު އަރާނީ ހުޅުމާލެ އެންޓަނާއަކަށް. މާލެއިން އެންޓަނާއަކަށް އެ ނަންބަރު އެރުމަށްފަހު، މާލޭގެ އެހެން ތަނަކަށް ނަންބަރު ނާރާ އަދި ހުޅުމާލޭގެ އެންޓަނާއަކަށްވެސް ނަންބަރު ނާރާނަމަ، އޭނާގެ ޚަބަރެއް ނުވެފާވަނީ ކަނޑުމަތިން ކަމަށް ބެލެވިދާނެ. ހުޅުމާލެއަށް އޭނާގެ ނަންބަރު އެރުމަށްފަހު، ހުޅުމާލޭގާ އޭނާ ދަތުރުކޮށްފާ ހުރި ތަންތަން ދާނީ ނަންބަރު އަރަމުންދާ އެންޓަނާގެ ޒަރީއާއިން އެނގެމުން. ހަމަ މިގޮތަށް އޭނާޔަށް އިންޒާރުދީ ހަދާފާ ވާކަމަށް ކުރިން ފާހަގަކުރެވުނު ބަޔަކު އެގަޑީގާ އޭނާޔާ އެކު ހަމަ އެއް އޭރިއާ ދަނޑިތަކަކަށް އެމީހުންގެ ނަންބަރުތައް އަރަމުން ގޮސްފާ ވާނަމަ، އެމީހުންނާ މެދު ކުރެވޭ ޝައްކަށް އިތުރު ބާރެއްވެސް ލިބުނީ. މިހާރު ހޯދިފާވާ ފުޓޭޖްތަކުން ކުރެވޭނީ ކޮން ކަމެއް؟ މިހާރު ލިބިފާވާ ނުވަތަ ހޯދިފާވާ ސީސީޓީވީ ފުޓޭޖުން ފެންނަ އެންމެންނަކީ ކޮންބައެއްތޯ ބަލާ އައިޑީ ކާޑު ޔުނިޓުން އެމީހުންގެ ފޮޓޯޔާ އެހެނިހެން މައުލޫމާތު އެއްކޮށްގެން އެމީހުން ހޯދާ އެމީހުންނާ ސުވާލު ކުރެވިދާނެ. މިކަމުގާ ފޭސް ރިކޮގްނިޝަން ސޮފްޓްވެއާއެއް ނުވަތަ އެފްބީއައިގެ އެހީ ހޯދިދާނެ. މިގޮތުން ހަމަ އެއްވެސް މީހަކު ދޫކޮށް ނުލާ އެންމެންނާ ސުވާލު ކުރެވިދާނެ. އޭގެ ތެރޭގާ ފެރީ ކައުންޓަރުގާ ތިބި މީހުންނާ، އޭނާޔާއެކު ފެރީ ޓާމިނަލަށް ވަންނަ މީހުންނާ، އެ ފެރީގާ ދަތުރުކުރި މީހުންނާ، ފެރީ ކެޕްޓަނުންނާ، ފަޅުވެރިންނާ ސުވާލުކޮށް އޭނާ ދުށިންތޯޔާ އޭނާ ފެރީން ހުޅުމާލެއަށް ދިޔަތޯ އެހިދާނެ. ހަމަ މިގޮތަށް ފެރީ ހުޅުމާލެއަށް ޖައްސާ މީހުން ފައިބަމުންދާއިރު، ދެން އެކޮޅުން ނައްޓާލަން އޮތް ފެރީއަށް އަރަމުންދިޔަ މީހުންނާ، އެވަގުތު އެ ފެރީގެ ކެޕްޓަނާ އެތަނުގާ އެވަގުތު ޑިއުޓީއަށް ތިބި އެންމެންނާ ސުވާލު ކުރެވިދާނެ. މީގެ ތެރެއިންވެސް އެއްކަލަ ނަންބަރުތަކުން ފާހަގަވެގެން ނެގި ސަސްޕެކްޓެޑް ޕޫލްގާ ހިމެނޭ މީހުން ތިބިތޯ ބެލުމުގެ އިތުރުން، ފަހުން ބެލުނު ގޮތުން ހޯދުނު ބައެއް މީހުންވެސް އެ ސަސްޕެކްޓެޑް ޕޫލަށް އިތުރު ކުރެވިދާނެ. ހުޅުމާލެ. ހުޅުމާލެއަށް ރިލްވާން ދިޔަކަން ރިލްވާންގެ ފޯނުގެ މުއާމަލާތުން އެނގޭނެ. އަދި ފޯނު އެތަނުގެ މުވާސަލާތީ އެންޓަނާއަކަށް އެރިނަމަވެސް އެކަން އެނގޭނެ. އޭގެ އިތުރުން ހުޅުމާލޭގާ ހުންނަ އެންޓަނާތަކަށް އެރޭ އަރާފާވާ ނަންބަރުތައް ބެލިދާނެ. ޚާއްޞަކޮށް ފެރީ ޓާމިނަލްއާ އެންމެ ގާތް ނުވަތަ ރިލްވާނުގެ ފޯނު ހުޅުމާލެއިން އެރި އެންޓަނާއަށް އަރާ އެހެން ނަންބަރުތަކަށް ބެލިދާނެ. އެގޮތުން އެރި ނަންބަރުތަކުގެ ވެރިފަރާތް ހޯދިދާނެ. އޭގެ ތެރޭގާ އެކި ކުށްތަކުގާ ޝާމިލްވާ ނުވަތަ އެފަދަ ޝައްކުތައް ކުރެވޭ، އަދި ރިލްވާން ފޯނުގެ ޑޭޓާތަކުން އޭނާޔަށް އިންޒާރެއްދީ ހަދާފާވުމުގެ ސަބަބުން ކުރިން ސަސްޕެކްޓެޑް ޕޫލަށް އަރާފާވާ މީހުންވެސް ހިމެނިދާނެ. މީގެ އިތުރުން އާއްމުކޮށް އެ އެންޓަނާއަށް ނަންބަރު ނާރާ މީހަކު އެރޭ އެގަޑީގާ ނަންބަރު އަރާފާވާނަމަ، އެމީހުންވެސް ސަސްޕެކްޓެޑް ޕޫލް ތެރެއަށް ލެވިދާނެ. އަދި އޭގެ ތެރެއިން އަންލިސްޓެޑް ނަންބަރު ނުވަތަ ބޭރު މީހުންގެ ނަމުގާ ނަގާފާވާ ނަންބަރުތަކެއްވެސް އެރުން އެކަށީގެންވޭ. މި ނަންބަރުތައް ސަސްޕެކްޓެޑް ޕޫލް ތެރެއަށްލާ އެ ނަންބަރުތައް ވިއްކި ރީޓެއިލް ފިހާރަތަކަށް ގޮސް އެމީހުން ހޯދާ، އެމީހުންނާވެސް ސުވާލު ކުރެވިދާނެ. ހުޅުމާލޭގާ އުޅުނު ކަމަށް ނަންބަރު ރެކޯޑު ކުރެވި، ފަހުން އެރޭ ހުޅުލެއަށް ގޮސް ފުރާފާވާ މީހުން ހޯދާ އެމީހުންނާވެސް ސުވާލު ކުރެވިދާނެ. އެ ސަރަހައްދުގާ ހުރި ފިހާރާގާ ބަޔަކު ތިބިތޯ ބަލާ، އެމީހުންނާ ސުވާލުކޮށްގެން އެރޭ ތަފާތު ކަމެއް ހިނގިތޯޔާ، ތަފާތު ބަޔަކު ފެނުނުތޯ އެހިދާނެ. ނަމަވެސް އެގޮތަށް އެއްޗެއް އެނގޭނީ ރިލްވާން ގެއްލުނު ރޭގެ ފަހު ދުވަހު އަހާގެން ކަމަށް ވިސްނޭ. ސަސްޕެކްޓެޑް ޕޫލްގާ ހިމެނޭ މީހުންގެ މޫވްމަންޓް. މިހާތަނަށް ސަސްޕެކްޓެޑް ޕޫލްގާ ހިމެނޭ މީހުންނާ އެރޭ ރިލްވާނުގެ ނަންބަރު އެރި އެންޓަނާޔަށް ނަންބަރު އެރި އެހެން މީހުން، ޚާއްޞަކޮށް ހުޅުމާލެ ފެރީ ޓާމިނަލް ކައިރިން ނަންބަރު އެރި މީހުންގެ ފޯނުގެ މުއާމަލާތްތައް ބެލިދާނެ. އެމީހުންގެ ރޭވުމާ، އެމީހުން ކޮށްފާވާ މުއާމަލާތާ، ދައްކާފާވާ ވާހަކަތައް އެއިން ފެނިދާނެ. އެއިން ވެސް އެމީހުންނާ ރިލްވާނާ ބެހޭ މައުލޫމާތު ހޯދިދާނެ. ސެޓްލައިޓް ބޭނުން ކުރުން. އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ އެފްބީއައި ނުވަތަ ސީއައިއޭގެ އެހީތެރިކަން ހޯދިދާނެ. އެމީހުންގެ އެހީތެރިކަމާއެކު އެރޭ ރާއްޖެ ކަވަކުރި، ޚާއްޞަކޮށް ހުޅުމާލެ ސަރަހައްދު އެންމެ ގާތުން ކަވަކުރި ވީޑިއޯ ކުރެވޭ ސެޓްލައިޓް ބެލިދާނެ. އެހެނީ އަބަދުވެސް އެފަދަ ބައިވަރު ސެޓްލައިޓްތައް ދަތުރުކުރަމުންދާނެ. އެފްބީއައި ނުވަތަ ސީއައިއޭއިން ވަގުތުން ވަގުތަށް އެއީ ކޮން ސެޓްލައިޓްތަކެއްތޯޔާ ވީޑިއޯތައް އެމީހުން ހޯދާދޭނެ. އެ ވީޑިއޯތަކުގެ އެހީގާ އެރޭ ހުޅުމާލޭގެ ހުރިހާ ތަނެއްގެ މޫވްމަންޓް ބެލިދާނެ. އާދަޔާ ޚިލާފު ކަމެއް ފާހަގަ ކުރެވުމާއެކު، އެކަމަކަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެ ތަޙުޤީޤު ފުޅާކުރެވިދާނެ. މި ކަންކަމަކީ ކަން ހިނގުމަށްފަހު ރެކޯޑުވެ ނިމިފާ ހުންނާނެ ކަންތައްތަކެއް. އެއީ ބަދަލުކުރެވޭނެ އެއްޗިއްސެއް ނޫން. އިސާހިތަކު މިކަންކަމަށް ބަލާގެން ރިލްވާނަށް ވީގޮތެއް ބެލިދާނެ ކަމަށް އަދި ހޯދިދާނެ ކަމަށް ބެލެވޭ. އަދި ގަބޫލު ކުރެވެނީ ފުލުހުން މިހާރު ވާނީ އެ މައުލޫމާތުތައް ހޯދާފާ ކަމަށް. އަދި މިހާރު ފުލުހުން ގެންދާނީ އެކަން ދިރާސާ ކުރަމުންކަން. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ ފުލުހުން އެ ހަގީގަތްތައް އަދި ހާމަކުރާނެ.